ที่แล้วค่ะ ถ่ายรูปกับเจ้าภาพ อรดีแบนด์ ต่อไปก็จะเป็นช่วงลำเรื่องต่อกลอนของลูกหลานทีมงานหมอลำใจเกินร้อยนะคะ ซ้อลงเวทีแล้ว สวยหายพี่น้อง สุดแม่งเสียสาวพิกพิกอยู่ คันข่อยใส่เสียงามจังสี่บ่เนาะ เออ นี่จะซื้อเป็นตาหักตาหัก คันข่อยใส่จะเป็นจังไดเจ้าว่า ก็จะงามคือซอนี่ล่ะ พุ้นน่ะ สวยทุกอิริยาบถ สวยทุกชุด สวยทุกอย่าง ท่ายาง ท่าเดิน ท่าสวัสดี ท่าขอบคุณค่ะ สวยเบิด สุหม่องสุบอน แนวคนงามเนาะ พุ้นน่ะ พี่พ่อ แม่แม่ พี่พี่ น้องๆ แฟนคลับ มารอถ่ายรูปกับซอด้านหลังเวทีนะคะ ก่อนจะขึ้นรถพักผ่อน เข้าแถวแม่ เข้าแถว เรียงแถวเลยแม่ อย่าแตกแถวเด้อ ถ้าแตกแถวสิได้ต่อใหม่ อย่าแตกแถว อย่าแตกแถว รอถ่ายรูป ห้ามแตกแถว ก็แตกแถวได้ต่อใหม่ แม่พี่ๆ ก็น่ารักทุกท่านนะคะ นี่ค่ะ เห็นปะ ขอบคุณค่ะ จะเปิดกล้องหน้าไปเลยนะคะ เปิดกล้องกันเลยเด้อ แม่จ๋ามันจังบ่ซ่า โอเคค่ะ เชิญค่ะ อุ้ย เซลฟี่เลย เลิศคักเลิศแน่ เซลฟี่เลยนะคะ โอ้ย น่ารักมาก สวยมาก วันนี้มาใน โอ้ย คันแม่นนั่น เลาะซอร้องเพลงเพื่อชีวิตให้เขา โอ้ย จวง ซอร้องเพลงคืนม่วนบักคัก ฉันละเสียใจ ฉันว่าถ่ายบ่ทัน